สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาจะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อเนาะค่ะ ออกทุกวันเนาะ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ ของเจ๊ปากแดงเมื่อวานนี้วันที่ 17 เนาะค่ะ วันที่ 17 ของเพิ่นเข้าไปวีไอพี บน 677 ล่าง 38 เนาะค่ะ เจ๊ปากแดง เข้าอยู่รอบหนึ่งเนาะค่ะ เข้าอยู่รอบหนึ่งของเจ๊ปากแดง เป็นจังใดเนาะเอฟซีเจ๊ปากแดง ได้ตามเพิ่นบ่เนาะค่ะ เมื่อวานนี้ ได้นำเพิ่นบ่ โชคดีบ่ค่ะ โชคดีบ่ ถ้าผู้ใดได้ก็ดีใจนำเนาะค่ะ ถ้ายังบ่ทันได้ก็มาไปต่อมื้อนี้ค่ะ วันที่ 18 เนาะ กับเจ๊ปากแดง มาไปต่อลุ้นกัน รูดสามน้อยเนาะค่ะ รอบแรกก็จะเป็นพิเศษ 5 โมงครึ่งค่ะ รอบพิเศษ รอบปกติ 6 โมงครึ่ง รอบวีไอพี 1 ทุ่มครึ่งค่ะ มาไปต่อกับเจ๊ปากแดงค่ะ เตรียมแคปหน้าจอ เจ๊ปากแดงเพิ่นให้มาฮานอยค่ะ รูดสามน้อยเนาะ รูดสามน้อย วิ่งรูด 2 กับ 8 ค่ะ สองตัวสี่หาง 87 89 25 26 เบิ้ล 22 88 สามตัวสามหางค่ะ 287 225 889 ค่ะ วิ่งรูด 2 กับ 8 เด่นท่อกันค่ะ เด่นเท่ากัน สองตัวสองหางค่ะ 89 26 สามตัวหนึ่งหางค่ะ 889 อ้าว แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดงเนาะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอ เราไปต่อค่ะ ไปต่อเป็นของใคร อ.สมใจค่ะ ของ อ.สมใจ อ.สมใจรูดสามน้อยค่ะ วันที่ 17 เพิ่นเข้าไปวีไอพี 77 เพิ่นก็เข้าไปนี่พี่น้อง เบิ้ล สองตัว สองตัวบน 77 เข้าเบิ้ลของ อ.สมใจ แล้วก็ 38 ค่ะ 38 บ่ต้องได้กลับ ล่าง 38 รอบวีไอพีเนาะค่ะ ของ อ.สมใจค่ะ เอฟซีมีไผตามเพิ่นบ่ค่ะ ได้บ่ โชคดีก็ดีใจนำเนาะพี่น้อง ยังบ่ทันได้มาไปใหม่มื้อนี้ค่ะ ไปลุ้นกันใหม่ รูดสามน้อยกับ อ.สมใจเนาะ ยังบ่ทันได้ บ่ทันหมาน ไปต่อค่ะ พิจารณาแคปหน้าจอไว้ลุ้น รูดสามน้อยค่ะ กับ อ.สมใจ วิ่งรูดเพิ่นให้มา 4 กับ 7 ค่ะ สองตัวสี่หาง 42 43 75 76 เบิ้ล 44 กับ 77 ค่ะ สามตัวสามหาง 742 447 767 ค่ะ วิ่งรูดเพิ่นเด่น 4 รอง 7 สองตัว 42 75 ค่ะ เพิ่นเน้นสองหาง สองตัว สามตัวหนึ่งหางค่ะ หนึ่งหาง 742 ค่ะ ไผจะไปต่อกับ อ.สมใจ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อเนาะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ค่ะ ลุ้นกันใหม่มื้อแลง รูดสามน้อยเนาะ ไปต่อค่ะ ของเจ๊ตาพารวย ของเจ๊ตานี่หลุดไปแล้วค่ะ ของเจ๊ตา ของเจ๊ตาหลุดไปไม่เดินเนาะค่ะ บ่เข้า กราบขอโทษขออภัยเอฟซีเนาะค่ะ แนวทางของเจ๊ตาบ่เดิน ซอกหาแนวใดเจ๊ตาเจ้า ซอกสูตร พัฒนาสูตรแนวทางเนาะพี่น้อง หลุดไปอีกละ โอ้ย เจ๊ตาเอ้ย ว่าติ กราบขอโทษขออภัยค่ะ หาคือเก่า หาคือเก่าค่ะ หาคือเก่า พัฒนาสูตรแนวทางคือเก่าหั่นล่ะเนาะ มาไปต่อค่ะ มื้อแลง เอามาลองใหม่ ลองใหม่ ไปเบิ่งมื้อแลงอีก เจ๊ตารูดสามน้อยเนาะค่ะ บ่ฮู้ดอกเนาะพี่น้อง ว่ามันจะเข้า หรือว่าหลุด แนวทางใหม่ค่ะ รูดสามน้อยค่ะ วิ่งรูดกับเจ๊ตา 6 กับ 1 สองตัวสี่หางค่ะ 61 60 71 78 เบิ้ล 66 11 ค่ะ สามตัวสามหาง 160 617 618 วิ่งรูดเด่น เด่นท่อกัน 6 กับ 1 ค่ะ เจ๊ตา แล้วก็เน้น 60 กับ 17 ค่ะ สามตัวค่ะ หางเดียว 160 ค่ะ แคปหน้าจอ ไผจะไปต่อกับ ไผจะไปต่อกับเจ๊ตาเนาะค่ะ เจ๊ตาพารวย ไผจะไปนำเจ๊ตาก็แคปหน้าจอไว้พิจารณาค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดเนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางค่ะ อะไรก็เกิดขึ้นได้เนาะ อ้าว แนวทางพ่อเก่งค่ะ เอฟซี แนวทางพ่อเก่ง ได้ตาม ได้วิ่ง ได้รูดบ่น้อค่ะ เพิ่นเข้าไปอยู่รอบหนึ่งเนาะค่ะ เข้าไปอยู่หนึ่งรอบ วีไอพี 677 ล่าง 38 ของเพิ่น 83 เนาะค่ะ แนวทางพ่อเก่งเข้าไปตัวกลับ เข้าไปตัวกลับ 83 เนาะ ไปต่อไปใหม่เด้อค่ะ มื้อนี้ เอฟซีพ่อเก่ง เอฟซีพ่อเก่ง รูดสามน้อยกับพ่อเก่ง กราบขอบบุญขอบคุณพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางพ่อเก่งรูดสามน้อยค่ะ มื้อนี้วิ่งรูด 7 กับ 3 สองตัวค่ะ สี่หาง 73 74 38 39 เบิ้ล 77 33 สามตัวสามหางค่ะ 774 838 339 วิ่งรูด 7 กับ 3 เด่น 3 รอง 7 เนาะค่ะ สองหางเพิ่นเน้นให้ 74 กับ 39 สามตัวนี่หางเดียวค่ะ 774 แนวทางพ่อเก่ง รูดสามน้อยค่ะ สามรอบพิเศษ ปกติแล้วก็วีไอพีเนาะค่ะ ฮานอยออกทุกมื้อ มีทุกวันค่ะ แคปหน้าจอ ไผจะตามต่อกับแนวทางพ่อเก่งเนาะค่ะ แคปหน้าจอแล้วไปต่อ แนวฮานอย อ.น้อยค่ะ อ.น้อยนำโชค อ.น้อยนำโชค รูดไปค่ะ วันที่ 17 กราบขอโทษขออภัยแทน อ.น้อยนำโชคเนาะค่ะ แนวทางเพิ่นบ่เดิน บ่เข้าเนาะ รูดสามน้อย บ่เดิน บ่เข้า บ่มาเนาะพี่น้อง ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ มาไปใหม่ไปต่อ เจ๊ตาให้กำลังใจคือเก่าเด้อค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีนำเนาะ เอฟซีผู้ใจดี ผู้ตาฮัก ผู้เข้ามารับชมรับฟัง มาให้กำลังแรงใจเจ๊ตา มากดไลค์กดแชร์เนาะค่ะ ผู้ใหม่เพิ่นก็เข้ามากดติดตามค่ะ ผู้ใหม่ติดตามเจ๊ตาก็มาอยู่เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาตามต่อฮานอย อ.น้อยนำโชค อ.น้อยนำโชค รูดสามน้อยค่ะ มื้อนี้ มื้อวันที่ 18 มื้อนี้เนาะค่ะ วิ่งรูด 8 กับ 1 สองตัวสี่หางค่ะ 81 80 13 12 เบิ้ล 88 11 ค่ะ สามหาง สามตัว สามตัวสามหาง 813 112 180 ค่ะ วิ่งรูดเด่น 8 รอง 1 สองหางค่ะ เพิ่นเน้นให้สองตัว 80 กับ 12 สามตัวเน้นหางเดียวค่ะ 112 ไผจะไปกับอ.น้อยนำโชค แคปหน้าจอค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางเนาะ แล้วก็เอฟซีทุกท่านค่ะ คลิปนี้ขอให้พี่น้องโชคดี มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย โชคดีมื้อแลงกับสามน้อยค่ะ คลิปนี้ก็สวัสดีค่ะ